อื่นเด้เนาะ บวชเนาะ พรุ่งนี้เนาะ เตรียมตัวเตรียมใจ การสืบศาสนาก็ต้องอาศัยบุคคลจ้ะ การบวชเป็นของเฮ็ดได้ยากเด้ มันบ่ง่ายจักเม็ดเด้ แต่สิถามว่าผู้นั้นบวชบ่ ผู้นี้บวชบ่ ปานว่าลากเขาไปโรงฆ่าสัตว์ นั่นแหละ จั่งว่าพวกนักวิชาการ วิชาเกิน วิชาหมาเห่านั่น มันสิส่ำใด ตัวมันเองบ่ได้บวช บ่รู้จักได้ว่าเพิ่นปฏิบัติแบบใด เพิ่นมีพระวินัยแบบใด มีแต่เขาให้เว้า เว้าบ่ม่วน เว้านั่นเว้านี่ นั่นแหละ จั่งว่าเฮาบ่แคร์เลย คนพวกนั้น การสืบศาสนาเนี่ย มันก็ต้องสืบโดยบุคคลมา ต่อมาก็สืบธรรม หมายถึงเมื่อปริยัติการเรียนรู้ได้ดีแล้ว ปฏิบัติคือการบวชนี่แหละ เข้ามาบวชโลด แล้วก็ปฏิบัติตัวเองให้ทรงอยู่ในธรรม เดี๋ยวมันก็เห็นผลของมันเอง เรียกว่าปฏิเวธ ปริยัติ ปฏิวัติ ปฏิบัติ ปฏิเวธ สามอย่างนี่ ส่วนพวกแบกคัมภีร์ใบลานน่ะ แบกหลังหักมันก็บ่ได้หยังดอก เกิดมาตายเปล่า พวกนั้น พวกใบลานเปล่า ตายเปล่า พวกบ่ปฏิบัติ บ่ตายเปล่าติ ถ้าผู้ใดนำเอาความจำนั่น ความรู้จำต่างๆ ไปถกไปเถียง ไปหักล้าง ไปทำลาย แล้วก็เย่อหยิ่งขึ้นมาว่าตัวเองเป็นผู้มีความรู้ นั่นคือการทำลายตัวเอง แทนที่สิเก็บไว้สั่งสอนตัวเอง แต่ว่ากลับเอาไปหักล้าง ภาคปฏิบัติมันบ่แม่นธรรมดาเด้ ภาคปฏิบัติคุมความคิดให้อยู่กับลมให้ได้เด้ ภาคปฏิบัติ บ่แม่นเอาหนังสือมาเว้ากัน เข้าป่าเข้าดงไปเห็นผีสางนางไม้เทวดา เฮ็ดจั่งใด เนี่ย บ่แม่นเห็นแต่ในตำราเด้ ตำราเว้าเรื่องสวรรค์ เว้าเรื่องนรก เว้าเรื่องเทวดา เจ้าของบ่เคยเห็นจักเทื่อ สิมาเว้าถกเถียงเฮ็ดหยัง นั่นแหละ ภาคปฏิบัติมันต้องมีแนวนี้ เห็นด้วยตัวเอง รู้ด้วยตนเอง จริงก็จริงด้วยตนเองต่างหาก คือเขาพวกเชื่อถือพญานาค มันเคยเห็นจักเทื่อแล้วบ่พญานาค พวกนับถือครุฑ นับถือนั่น นับถือนี่ มันเคยเห็นจักเทื่อแล้วบ่ แนวจั่งซั้น นั่นแหละ ว่าสำหรับภิกษุนักบวชเฮา พิสูจน์คำสอนของพระเจ้า ทนทานต่อการเพ่งพินิจพิสูจน์ตนเองกับคำสอน ผู้ใดรู้ผู้ใดเห็นแล้ว ผู้นั้นก็เอาตัวรอดนั่นแหละ นั่นแหละ จั่งว่าอย่าไปสนใจ อันผู้ใดมาถามเขาหลอกแค่แหลกว่ามันก็มีนะ จั่งว่าเน้นย้ำพวกเฮา หมู่ภิกษุสงฆ์เฮาทั้งเบิดอยู่ในนี่ เวลาออกบิณฑบาต จะไปคิดแนวอื่น พยายามควบคุมความคิดเจ้าของเอง ให้อยู่ในความรู้สึกในกายเจ้าของเอง ให้มันรู้สึกตัวตลอด เฮานี่ย่างก้มไปเลย ถ้าสิพูดถึงว่าประมาณศอกหนึ่งที่เพิ่นให้ทอดสายตา ถ้าสิเทียบในวงแห่งสายตาก็คือเหลือบตาดูปลายจมูกตนเอง มันสิอยู่ในวงแคบๆ เป็นการสำรวมตาเฮานั่นเองนั่นแหละ บ่เหลียวพุ้นเหลียวพี้ มันนั่งขึ้นดีเด้ ความรู้สึกที่อยู่ในกายนะ เวลาไปบิณฑบาต หน่วง หน่วง หน่วงขึ้น แล่นไหลไปตามหน้าผาก ไหลขึ้นไปข้างบนหัวมั่ง วืบลงมาตามกายมั่ง อยู่ระหว่างท่ามกลางอก แล่นไปตามแผ่นหลังแผ่นท้อง ก็ว่าไป นั่นแหละ เฮาแค่เป็นผู้ดู เป็นผู้รู้สึกกับมันแค่นั้น จั่งว่าให้ทุกคน อย่างน้อยเฮาก็ทรงฌานไว้ ฌานไปไว้เพ่งพินิจอยู่ในอารมณ์อันเป็นหนึ่ง วางจิตเป็นอุเบกขา อุเบกขาเวทนา จั่งบ่ทันได้มีความรู้สึกว่ารักหรือเกลียดใคร เป็นอุเบกขา เขาเจ้าใส่บาตรจั่งซี้ เขาเจ้านึกอุทิศบุญหาผู้นั้นผู้นี้ ก็อย่าให้มันมาตกค้างนำเฮา อย่าให้มันตกค้าง ให้มันไปเขาเจ้าโลด ส่วนสิได้หรือบ่ได้ ในญาติผู้ที่ล่วงลับ ที่เขาเจ้าอุทิศไปก็เป็นเรื่องครุกรรม ลหุกรรม หนักและเบาของไผของมัน เฮามีหน้าที่เป็นสื่อกลาง ดุจดังว่าเรือนะ ดุจดังว่าเรือ เป็นสื่อกลางให้ เป็นทูต เป็นสื่อผ่าน อันใดบ่ผ่านคือมันเจ้าของเก็บไว้เอง ระวังดีๆ ก็เลยว่าแต่ละคนแต่ละองค์ ลงบิณฑบาตนี่ ทุกคนนั่นน่ะ อยู่ในความรู้สึกตัว อย่าไปคิดถึงอันอื่น แม้นมันสิเห็น ก็เอาความรู้สึกหน่วงๆ หน้าผากหน่วงหัวเฮาเองนั่นแหละ นิ่มนวลอยู่บนหัวอยู่หน้าผาก แม่นตาเห็นผู้นั้นผู้นี้ เขาคุยกันเรื่องนั้นเรื่องนี้ เสียงรถแล่นปิ๊ดๆ ปั๊ดๆ เขาเถียงกันโวกๆ เวกๆ หรือเปิดเพลงบึมๆ ตุ้มตั้มหยังก็แล้วแต่ เฮาอยู่ในความรู้สึกตัวอย่างเดียว บ่ต้องส่งความคิด อย่าต้องไปคิดนำเขา อย่าไปคิดนำเรื่องเขาเว้า อย่าไปพิจารณาผู้นั้นงามผู้นี้ขี้ร้าย นั่นแหละ ทุกอย่างเฝ้าระวังความคิดของตนเอง อย่าให้ออกจากความรู้สึกในกาย เท่านี้บ่ได้มีอิหยังมาก เฮ็ดไปเรื่อย คำว่าจิตรวม จิตรวม มันแปลว่าบ่คิดไปถึงหม่องอื่นเด้ บ่คิดถึงผู้อื่น บุคคล สารพัดบุคคลนั่นแหละ สัตว์ สิ่งของ เรื่องราว คำว่าจิตรวมคือบ่คิด วูบกลับเข้ามาอยู่ในความรู้สึกในกาย นี่ จิตรวมแบบนี้ บ่ทันได้แม่นรวมใหญ่อิหยังลักษณะที่พวกเฮาเคยฟังมาดอก อันนั้นเบิดคิดเข้ามา มันหุบปึ๊บเข้ามาในตัวเองดอก อันจิตรวมอันตัวนั้นอีกอย่างหนึ่ง อันนั้นโดยภายใน เปรียบเทียบให้ง่ายๆ เห็นหยังก็ซ่าง ได้ยินหยังก็ตาม ความคิดเฮาบ่ออกไปปรุงไปแต่งนำเขา ความคิดเฮาบ่ออกไปแยกไปแยะ ความคิดเฮาบ่ออกไปยืนยันไปตัดสินไปผิดไปถูกกับเขา นะ เฮามีแต่ความรู้สึกอยู่ในกายเฮานี่เอง นั่นแหละ นี่รวม คำว่าจิตรวม นี่แบบง่าย แบบหยาบๆ แต่ว่าในความหยาบก็สู่ความละเอียดเด้ ในความละเอียดคือความคิดที่มันผุดขึ้น อ่อยมันคิด เบิ่งมันเข้าไป เฮาบ่ได้เป็นผู้คิด เฮาบ่ได้อยู่นำความคิด เฮาเห็นมันคิด มันคิดเข้าคักๆ มันคิดให้มันมากเข้าคักแล้ว มันนั่งหยุดคิดของมันจั่ง วูบ ดับ ปึ๊บ ของมันเองดอกอันนั้น อันนี้ต่างหาก แต่เฮาบ่นิยมปานใดแนวนี้ แต่ว่าให้มันเป็นเอง เรียกว่า ตัวนี้มันเป็นตัวต้องปล่อย ปล่อยมันเป็นเอง แต่ว่าตัวควบคุมได้คือ นี่ ในตอนที่เฮามีสติดีๆ อยู่นี่แหละ ในตอนที่เฮาเห็นนั่นเห็นนี่ ได้ยินนั่นได้ยินนี่ ตอนนี้เฮาควบคุมได้ กลับเข้ามาคุมความคิดให้มันอยู่ในลม ให้มันอยู่ในความรู้สึกในกาย ตัวนี้เฮาควบคุมได้ ตัวนั้นเฮาสิเป็นผู้แค่เห็นเฉยๆ รู้เฉยๆ ตัวนั้น ตัวเห็นตัวในอันนั้น ธรรมก็มีทั้งภายนอกภายใน มีความหยาบความละเอียดต่างกัน จั่งซั้น ว่า คือจั่งเฮาไปบิณฑบาต ให้ทุกองค์อยู่ในความรู้สึกตัวให้ได้ ผู้ใดทำความรู้สึกตัวในขณะเคลื่อนไหวกายได้ สมาธิของผู้นั้นสิตั้งมั่นได้ดี เพราะคนเฮาใช้ชีวิตนั้น มีการ บ่แม่นสิมานั่งหลับตาอยู่อย่างเดียว นอนอยู่อย่างเดียวนะ มีการกระทำกิจกรรมต่างๆ มากที่สุด นั่นแหละ บิณฑบาต ทรงฌาน อยู่อย่าออก อย่าคิดออกไปหาผู้นั้นผู้นี้ การรับถาดอาหารนี่ก็เหมือนกัน รับนี่ หน่วงๆ อยู่ตลอดนั่นแหละ มันก็ไหลเข้าไปกลางสมองกลางหน้าผากก็มี กระดานหน้าผาก กลางสมอง บนหัวก็มี ท่ามกลางระหว่างอกก็มี แล้วแต่มันสิเลื่อนไปเด้ ความรู้สึกเย็นนิ่มนวลก้อนๆ อันนั้นน่ะ สิว่าก้อนๆ ก็ว่า มันแล้วแต่มันสิไหลไป แต่ว่าเฮาสิรู้สึกตัวกับมัน เฮาบ่ออกไปตามอาหาร เฮาบ่ออกไปตามถาดอาหารเด้ เขาก็เลื่อนไป นี่แหละ ทุกขณะจิต จงควบคุมความคิดเจ้าของให้ดีเถอะ คำว่าอริยะ อริยะ แปลว่าบ่คิดเบียดเบียนให้ผู้ใดเสียชีวิตและทรัพย์สินก็แล้วกันนา ในขณะนั้นก็อริยะ ในชั่วขณะนั้นแหละ แต่ว่ายะไปเลยหั่งดี ตัดขาดไปเลย รู้ไปเลย ญาณไปเลยนะ หั่งดี เนี่ยว่าเบื้องต้น อริยะ แปลว่าผู้ไม่มีศัตรู แปลว่าผู้ไม่มีศัตรู คนบ่โลภ คนบ่อยากได้ มันก็สิเป็นลักของไผ ไปฆ่าไผเดี๋ยวนี้ ควบคุมอยู่เรื่อยๆ เวลาเฮาเลื่อนถาดอาหารไป เลื่อนไป เลื่อนไปจั่งซี้ แต่อยู่ในความรู้สึกในกายเจ้าของเด้ เลื่อนไปจนสุด จนใหญ่ก็แล้วแต่ ถ้าเฮามาจ่ออยู่จั่งซี้ อยู่ไผอยู่มันแบบนี้ มันบ่มีเรื่องเว้ากันหลงๆ เวงๆ เด้ สวงซาง สวงซาง เขาก็เห็นมา แสดงว่าบ่ภาวนา แสดงว่าบ่ทำให้อารมณ์ที่เป็นหนึ่ง หรือจิตที่ตั้งมั่นเป็นหนึ่งให้เกิดขึ้นได้ มีแต่จะคุยกัน นั่นแหละ แต่ว่าถ้าเฮาควบคุมความคิดของตัวเองของไผของมันนี่ บ่ทะเลาะกัน บ่มีทางทะเลาะกันเลยล่ะ ต่างฝ่ายก็เบิ่งบ่ให้มันออก ความคิดน่ะบ่ให้ออก บ่ให้ไปจับผิดจับถูก บ่ให้ไปเปรียบไปเทียบ เนี่ย หมู่ภิกษุสงฆ์เฮา มันสิอยู่นำกันเป็นหมื่น เป็นแสน เป็นล้าน บ่ผิดกัน อยู่ไผอยู่มัน นั่น เฮ็ดนำกันด้วยความเคารพนอบน้อมซึ่งกันและกัน แต่ว่ามีเท่าใดก็ซ่าง บ่มีทะเลาะกันก็แล้ว บ่ทะเลาะกันก็แล้วกันนา ต่างคนต่างควบคุมความคิดเจ้าของ เขาว่ามารเป็นผู้ฆ่า เป็นผู้รั้ง เป็นผู้ขวางความดี เป็นผู้ขวางความสงบ เป็นผู้ขวางความเจริญ โดยเมตตา โดยกรุณา มุทิตา อุเบกขานั่นแหละ มารมันสิมีฤทธิ์เดชมากเพียงใดก็สู้ความคิดเฮาบ่ได้เด้ มารผู้มีฤทธิ์คือความคิดของเราเอง ฉะนั้นเฮาจงควบคุมความคิด คนใดควบคุมความคิดได้แล้ว ซึ่งหลักจิตหลักธรรมคือตัวนี้ รวมเบิดอยู่ในจิตนี่แหละ จิตกับรู้ รู้กับจิตอันเดียวกัน เวทนา สัญญา สังขาร วิญญาณเอิ้นว่าจิต เวทนา สัญญา สังขาร วิญญาณเอิ้นว่าใจ รวมภาษาเฮาว่าความรู้สึกกับความคิดโลด ความรู้สึกที่ยังเกลียดอยู่ ก็เพราะว่ามันคิด ที่ยังรักอยู่ก็เพราะว่ามันคิด นั่นแหละ ที่ยังโกรธอยู่ก็เพราะว่ามันคิด ถ้าเฮาบ่คิด มันสิเอาหยังมารักโลภโกรธหลงกับไผ เฮาควบคุมให้มันอยู่ในความรู้สึกในกายเฮาเอง นั่นแหละ เฮ็ดไปจนตาย มันบ่มีที่ตั้ง มันบ่มีที่หมาย มันบ่มีปลายทาง มันบ่มีอิหยังเลย นั่นแหละ มันก็หลุดของมันเองดอก นั่นแหละ จั่งว่าพยายามอยู่กับความรู้สึกตัวเอง แม่นอิหยังก็แล้วแต่นี่ บ่ทะเลาะกันก็แล้วกันนา เลื่อนถาดอาหารไป เฮาก็ทรงความรู้สึก รักษาความรู้สึกอยู่ในกายเฮา ผู้นิ่มนวลบนหัว ผู้อันหมุนๆ คือลมหัวกุดน้อยๆ เย็นๆ ก็มี จั่งซั้น เฮาเป็นเบิดซุแนวนั่นแหละ ก็สิรู้จักเบิดทุกความรู้สึก เป็นเบิด เลื่อนแล่นไหลไปตามแข้งตามขาตามมือตามสัตว์ ช็อตมันก็มี สปาร์ก บางทีไปจับประตูจั่งซี้ ปากแตกเป็นไฟแตกออกมาก็มี หังบ่ได้ตกใจ บ่ได้คิดหา บ่มีเหตุผลกับมัน มันก็แล้ว มันก็ขาดออก ขาดออก เกิดหยังขึ้น บ่มีเหตุผล กลับเข้ามาแค่รู้สึกตัว บ่ไปหาว่าคือหยัง เป็นหยัง ประโยชน์ ร้ายหรือดี ผีหรือคน ผิดหรือถูก บ่มี ถิ่ม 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 ถิ่มตลอดเลย ถิ่มคือบ่นำเข้ามาคิด กลับเข้ามาอยู่ในความรู้สึกตัวปั๊บโลด นั่นแหละ ฝึกไป มันจั่งสิเป็นผู้เห็นเองดอก เป็นผู้เห็น เป็นผู้รู้ ความคิดถูกเห็นแล้วมันก็ปล่อยมันไปโลด มันสิไปไส แต่ความรู้สึกก็อยู่ในกาย ผู้รู้ก็รู้อยู่ จั่งว่ามันเหมือนกับมีสามอย่างนั่นแหละ บ่เปรียบเทียบ ความคิดก็คิดไป ร่างกายกับความรู้สึกก็รู้ไป ผู้รู้ก็รู้ไป นี่แหม มันเป็นจั่งซี้ล่ะ เฮ็ดไปเฮา เฮ็ดไปซ้ำตาย ตายคือเก่าแหละ อย่าไปสะออน ผู้ใดสิมี ผู้ใดสิหยังก็แล้วแต่ มีโลดมันก็มีไปตายแหละ มันก็มีไปเจ็บไปปวดไปป่วยแล้วก็ไปตายแหละ มันจะไปหาสะออนสาจั่งซั้น ของต่ำ เป็นธรรมอันลามกของปุถุชนทั้งหลาย ผู้คนที่เวียนว่ายตายเกิด ส่วนอริยะเจ้าถิ่มความร่ำถิ่มความรวย สิ่งที่สัตว์โลกทั้งหลายหาอยู่นั้น เขาถิ่มเบิดแล้ว นั่นแหละ จั่งว่าพยายามควบคุมความคิดเจ้าของ อย่ามันออกไปหาผู้อื่น แค่อยู่ในความรู้สึกตัว เท่านี้ เห็นอยู่เท่านี้ เอาละ พอ